여러분, 평소에 음식을 조합해서 먹는 걸 얼마나 신경 쓰시나요? 오늘은 혼자 먹을 때보다 함께 먹으면 시너지 효과가 폭발하는 음식 조합 3가지를 알려드릴게요. 첫 번째 조합은 바로 시금치와 견과류입니다. 시금치의 철분과 견과류의 비타민 E가 만나면 우리 몸이 철분을 더 잘 흡수할 수 있어요. 실제로 시금치만 먹었을 때보다 견과류와 같이 먹으면 피로 회복과 빈혈 예방에 더욱 효과적이라고 하니 꼭 함께 드셔보세요. 다음으로 소개할 음식 궁합도 기대해주세요. 두 번째는 토마토와 올리브 오일의 만남인데요. 이 조합은 건강한 피부와 노화 방지에 탁월하답니다. 토마토의 라이코펜이 올리브 오일의 지방과 만나 흡수율이 훨씬 높아지기 때문이죠. 실험 결과 올리브 오일을 곁들인 토마토 요리는 그냥 먹는 것보다 라이코펜이 최대 3배까지 더 흡수된다고 합니다. 여러분도 샐러드나 파스타에 꼭 올리브 오일을 추가해보세요. 마지막 3번째는 블루베리와 아몬드입니다. 블루베리의 항산화